เกิดหยังขึ้นครับพี่น้อง เพจชื่อดัง ยกให้อุ๋งอิ๋งเป็นหมอลำมหัศจรรย์แห่งปี เพจชื่อดังชื่อหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล ตกค่ำยามเย็นแล้วครับพี่น้อง ในเวลา 5 โมงกว่าๆ มาพบพ้อพี่น้องในคลิปที่ 2 ของมื้อนี้ครับ วันที่ 1 มกราคม ปี 2569 เป็นที่น่ายินดีครับพี่น้อง สำหรับหลาดน้อยอุ๋งอิ๋ง ที่ได้รับการยกย่องเชิดชูจากเพจชื่อดัง ให้ฉายา ให้ชื่อในนามของคำว่า หมอลำมหัศจรรย์ เพจชื่อดังนั้นชื่อว่าข่าวลูกทุ่ง เพิ่นได้ออกมาโพสต์เมื่อบ่กี่ชั่วโมงที่ผ่านมาครับ เขียนร่ายยาวถึงหลาน้อยอุ๋งอิ๋งแบบนี้ คำว่า อีหล่าหมอลำมหัศจรรย์ ที่แฟนๆ เรียกอุ๋งอิ๋งเพชรบ้านแพง ไม่ได้ชื่นชมเธอแค่ร้องเพลงเก่ง ร้องเพราะ มีเสน่ห์บนเวทีเท่านั้น แต่รวมถึงความเป็นสาวน้อยไทบ้าน ที่มีความเป็นธรรมชาติใสๆ ขี้เล่น ที่ใครเห็นต้องรัก เอ็นดู อยากจับมือ ถ่ายรูปเซลฟี่ ซึ่งน่าทึ่ง ทุกคนมักจะดึงแบงค์ตังค์ในกระเป๋ามาใส่มืออุ๋งอิ๋งแบบอัตโนมัติ รวมถึงธรรมชาติอุ๋งอิ๋งคือมีน้ำใจ จิตใจดี เธอนั้นมีล้นหลาม เห็นคนขอทาน ไม่เคยเดินผ่าน ต้องหยุดให้เงินแบ่งปัน ยังช่วยเจ้าภาพขายตั๋วหน้างาน พอมีเหตุปะทะชายแดน ก็ทำอาหารกล่องไปช่วยพี่น้องผู้อพยพ และพี่น้องทหารต่อเนื่อง เพราะจิตใจเธอดี มีความกตัญญูรู้คุณ ผู้ให้โอกาส ไหว้ขอแม่หน่อย ขอพรพ่อโจทุกครั้งที่ขึ้นเวที เป็นภาพที่ประทับใจทุกคนที่พบเห็น นี่คือทุกสิ่งที่สร้างอุ๋งอิ๋งให้เธอมีวันนี้นั่นเอง นั่นครับ เป็นภาพนี้ครับที่เพิ่นเอาลงไว้ ภาพที่หลาดน้อยอุ๋งอิ๋งเฮ็ดมาอย่างต่อเนื่องตั้งแต่มื้อแรกจนถึง ณ ปัจจุบัน ที่มาอยู่สาวน้อยเพชรบ้านแพง ไหว้พ่อโจ ไหว้แม่น้อย ไหว้พ่อพ่อแม่แม่ ผู้หยังครับ ผู้คอยให้โอกาส ผู้คอยเบิ่ง ผู้คอยแยง ตั้งแต่มื้อแรก ที่ย่างก้าวขึ้นบนเวทีสาวน้อยเพชรบ้านแพง จนถึง ณ ปัจจุบัน ความอัศจรรย์ที่ทั้งเพจชื่อดังได้บรรยายมานั่นคือ ผู้ใดมาหาหลาดน้อยอุ๋งอิ๋ง บ่ได้มามือเปล่า มาขอจับไม้จับมือ เตรียมแบงค์ใส่มือให้ แย่งกันใส่มือให้ ย้านแต่นะหลาดน้อยอุ๋งอิ๋งบ่ได้รับ นี่คือความอัศจรรย์ครับ มันเกิดขึ้นโดยอัตโนมัติ ซึ่งมีความแตกต่างจากศิลปินคนอื่นๆ ด้วยการกระทำของหลาดน้อยอุ๋งอิ๋งเอง เป็นคนหยังครับ เป็นคนมีจิตใจที่เมตตา เอื้อเฟื้อเผื่อแผ่ เห็นคนขอทานเป็นบ่ได้ เห็นคนตกทุกข์ได้ยากเป็นบ่ได้ว่าซั่นเถาะ หลาน้อยอุ๋งอิ๋งสิยื่นมือซ่อยเหลือโดยบ่ลังเล นี่คือความเป็นโตตนของหลาน้อยอุ๋งอิ๋ง ที่เฮ็ดให้แฟนคลับ เอฟซี ฮักแพง และก็สนับสนุนกันอย่างต่อเนื่อง สิ่งที่อัศจรรย์ของหลาน้อยอุ๋งอิ๋ง มันเป็นสิ่งที่หาได้ยากกับศิลปินอย่างหมอร้องหมอลำ สิมีคนฮักคนแพง สิมีแฟนคลับ เอฟซี มากมายขนาดนี้ คนอื่นๆ ครับ เกิดในยุคหลังๆ บางคนก็ว่าหลาน้อยอุ๋งอิ๋งเกิดในยุคโซเชียล โซเชียล ณ ยุคปัจจุบันนี่ก็โซเชียลครับ ก่อนหลาน้อยอุ๋งอิ๋งก็มีโซเชียล แต่แม่นหยังหลาน้อยอุ๋งอิ๋งจั่งได้รับโอกาส หรือได้รับความฮักความแพงมากมายกว่าคนอื่นๆ นั่นคือสิ่งที่มันแตกต่างครับ เกิดจากโลกโซเชียลส่วนหนึ่ง เกิดจากการกระทำส่วนหนึ่งครับ ศิลปิน แฟนคลับ เอฟซี สิฮักสิแพง มันก็ขึ้นอยู่กับพฤติกรรม หรือว่าความประพฤตินั่นเอง หลาน้อยอุ๋งอิ๋งเฮ็ดมาโดยตลอด พัฒนาเจ้าของมาโดยตลอด บ่ลังเล ในขณะที่ได้รับมอบหมายงานต่างๆ มาให้ งานหลาน้อยอุ๋งอิ๋งคือหยังครับ ร้องเพลง บ่ว่าจะให้ร้องเพลงหยังก็ตาม หลาน้อยอุ๋งอิ๋งจะฝึกฝนอย่างต่อเนื่อง บ่ลังเล เห็นในช่วงเช็คเสียงเช็คซาวด์ เฮาสิได้เห็นว่าหลาน้อยอุ๋งอิ๋งสิมีเพลงใหม่ๆ มาฝากพี่ต้อนน้องประจำ นั่นคือการฝึกฝน พัฒนาอย่างต่อเนื่อง นี่คือคุณภาพที่หลาน้อยอุ๋งอิ๋งเฮ็ด เฮ็ดหยังครับ เฮ็ดตามความฝันของเจ้าของ จนสำเร็จ ณ ปัจจุบัน สมกับคำว่าหมอลำมหัศจรรย์ ผู้ลางคนบ่เคยพ้อหมอลำ บ่เคยเห็นหมอลำ บ่เคยฮู้จักสาวน้อย ฮู้จักสาวน้อยเพราะอุ๋งอิ๋ง ณ ปัจจุบันกะยังมีครับ สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม